안녕하세요. 오늘 우리 엄마가 나 새로운 간식 준대요. 무슨 간식일지 너무 기대돼요. 바로 개구리 간식이에요. 나 개구리 처음 봐요. 근데 개구리 원래 이렇게 커요. 나 처음 봐서 잘 몰라요. 이거 어떻게 먹는 거예요? 나 너무 커서 못 먹겠어요. 엄마가 다리만 잘라줬어요. 이제 먹을 수 있을 것 같아요. 나 ASMR 할 줄 알아요. 들어봐요. 나 처음 먹어보는 것 치고 꽤 잘 먹어서 엄마가 다음에 또 주면 좋겠어요. 나 이제 산책 갈게요. 다들 빠잉!